ถ้าคนเฮานะ ฮู้จักบุญคุณ ซึ่งมันมีอยู่ในมงคล 38 ประการ หลายๆ เริ่มตั้งแต่อเสวนาพุ้นละไล่ไป เห็นบ่ ถ้าอยู่ในบ้านหมู่เฮา เวลาเพิ่น บางสถานที่ เพิ่นก็สิตั้งน้ำมนต์ไว้ บางสถานที่ครูบาอาจารย์ก็สอนให้เข้าใจ บ่ให้เกิดความงมงาย อาจสิบ่มีน้ำมนต์นะ ส่วนมากเฮาสิเห็นว่าเวลาอเสวนาจะพาลานังปุ๊บ จะเป็นโยมหรือจะเป็นพระ จุดน้ำมนต์นั่น คือความหมายว่าบ่งบอกซึ่งความเป็นมงคลนะ หมู่เฮาท่านทั้งหลายอาจสิได้ยินได้ฟังครูบาอาจารย์เว้าให้เฮาฟังหลายสถานที่ ซึ่งมื้อนี้หมู่เฮาท่านทั้งหลายมาแสดงออก แสดงออกซึ่งความเป็นคนที่มีกตัญญูกตเวทีต่อพ่อต่อแม่ ต่อครูบาอาจารย์ ซึ่งอยู่ในนักธรรมตรี จะมีอยู่ในข้อหนึ่งบอกว่า บุคคลผู้หาได้ยากสองอย่าง หนึ่งก็คือบุพการี สองก็คือกตัญญูกตเวที ซึ่งอาตมาก็เคยเว้าให้โยมฟังบ่อยๆ อยู่ดอก เรื่องนี้ก็เป็นสิ่งที่สำคัญ แล้วก็เป็นสิ่งที่หายากในสังคมทุกมื้อนี้ เพราะหยัง เพราะสังคมคุมื้อนี้ เฮาก็สิเข้าใจว่าสังคมมันเปลี่ยนไป คำว่าเปลี่ยนไปในที่นี้ เพราะสิ่งแวดล้อม สิ่งแวดล้อมหลายๆ สิ่งหลายๆ อย่างนะ โดยเฉพาะแล้วพวกนี่ล่ะ ไอทีทั้งหลายนี่ล่ะนะ เข้ามานะ เข้ามาสู่ยุคอิหยังล่ะ เขาเอิ้นดิจิตอลอิหยังนี่แหละ หลายๆ อย่าง เพื่อให้เกิดความสะดวกสบาย แต่สำหรับบุคคลผู้มีปัญญา ก็สามารถเอาประโยชน์ในสิ่งเหล่านั้นได้ แต่ว่าคนบ่มีปัญญา มันก็เป็นทาสของสิ่งเหล่านั้นคือกัน ซึ่งในปัจจุบันนี้ลูกเต้าลูกหลาน เฮาก็สิเห็นอยู่ดอก คาแต่เป็นหยังบัดนี้ เป็นคาแต่เคลียร์นะ เห็นบ่ เคลียร์ไปเคลียร์มา ตกบ่อตกนั่นก็มี ตกสาก็มีเด้ ฉะนั้นเขาก็เลยเฮ็ดออกมา เด็กน้อยในยุคสมัยนี้เขาเรียกว่าเป็นโรคหนึ่ง โรคหยังล่ะ เรียกว่าความจำสั้น เพราะหยัง เพราะเด็กมันติดโทรศัพท์หลายนะ ฉะนั้นเห็นอยู่ เคยเห็นอยู่บ้านนะ ซ่อมเบิ่งนะ ทีแรกนี่กราบพระงามๆ กราบพระดีเด้ เด็กน้อย กราบพระดี บาดนี้พ่อแม่ส่วนมากก็สิเป็นตายาย เอาโทรศัพท์ให้ มันก็เคลียร์ เคลียร์ต่อหน้าเฮานั่นแหละ เคลียร์ไป เอา หล่ามาไปเคน มันก็บ่สนนะ อันนี้เห็นบ่ ให้เขาบริโภคไวโพดนะ มันก็เลย เด็กน้อยก็ไม่ใส่แว่นตาเด้ หลาย เพราะมันจ้อง เขามีกำหนดเด้ เขามีกำหนดในการจ้องเบิ่งคอมแหน่ โทรศัพท์แหน่ ทุกมื้อนี้ ย้านแต่เด็กน้อยไห้ ก็เลยปล่อยมันเล่นอยู่ซั่น นั่นล่ะ มันบ่มีความการควบคุม ฉะนั้นที่บอกว่า หมู่เฮาท่านทั้งหลาย มามื้อนี้ หนึ่ง มาแสดงความเป็นบุคคลที่รู้จักกตัญญูกตเวที ซึ่งเคยเว้าให้โยมฟังว่า งานศพผู้ใดก็แล้วแต่ ที่บอกว่าเมื่อเกินบอกว่า ถ้าอยู่ในบ้านเขาบอกว่า มางานเฮือนดี เฮือนนั้นมีของดี คือความหมายมีความของจริงให้เบิ่ง เรียกว่าเพิ่นแสดงธรรมให้เฮาเบิ่ง ฉะนั้นเคยเว้าให้โยมฟังว่า อาศัยคนตาย อาศัยงานศพ อาศัยเหมือนจั่งซี้ล่ะ หลวงพ่อนี่ล่ะนะ ให้เพิ่นเป็นครูเด้ เพิ่นเป็นครูเฮา แต่ว่าผู้อยู่ให้เป็นนักเรียนนะ ศึกษาชีวิตของคน ศึกษาชีวิตของเจ้าของ ว่าทุกคนต้องมาอยู่จุดนี้กันทุกคน นี่ที่บอกว่ามาเบิ่งของดี เห็นบ่ ของภายนอกสวยงามเด้ สวยงามปานใดก็บ่มีผู้อยากได้นะ สิแม่นหีบทองก็แล้วแต่ ก็บ่มีไผอยากได้ แต่ก็ได้ทุกคน นี่ อันนี้คือความเป็นจริง มันเป็นจั่งซั้น แต่ตราบใดถ้าเฮาบ่ใคร่ครวญพิจารณาจนใจเกิดความยอมรับความเป็นจริง มันก็บ่คลายคือเก่าหั่นน่ะ มันก็มีความยึดมั่นถือมั่นนะ คือเก่า ฉะนั้นเห็นบ่ งานศพของพ่อของแม่ ไห้นำพ่อนำแม่อยู่ดอก ชั่วโมง 2 ชั่วโมง ไห้เอาเป็นเอาตายเด้ ผัวตายคือกัน ไห้อยู่บ่กี่มื้อนะ หลังจากหั้นเฮ็ดจั่งใด ทาปากทาเล็บไปหาผู้บ่าวเสยควงผู้อื่น เพราะหยัง เขาอยู่คนเดียวบ่เป็นจั่งซี้นะ ลักษณะมีหลายคือกันเด้ นะ อันนี้คือกัน ฉะนั้นคือความหมายว่าเอาคนตายเป็นครู เอาคนอยู่เป็นนักเรียน เพื่อที่จะศึกษาให้เกิดความเข้าใจในชีวิตของคน กว่าบุคคลหนึ่งเกิดขึ้นมา นี่แหละ มาศึกษาที่นี่ กว่าหลวงพ่อสิมานอนจั่งซี้ เนี่ย สร้างหยัง สร้างภายนอก แล้วก็สร้างภายใน สร้างภายนอก สร้างวัดวาอาราม ให้เกิดความสวยงาม เกิดความมั่นคง ฝากไว้ในทางพุทธศาสนา ให้บุคคลผู้มีความเข้าใจในหลักการประพฤติปฏิบัติในมาอาศัยประพฤติปฏิบัติ ส่วนสร้างภายในเรียกว่าสร้างลูกศิษย์ลูกหา หรือว่าสร้างลูกพระลูกเณร ฝากไว้ในทางพุทธศาสนา อันนี้ก็เป็นสิ่งที่สร้างได้ยากพอสมควรเด้ ช่วงสิสอนคนให้เป็นพระ เนี่ย บ่แม่นเรื่องยากคือหมู่เจ้าหั่นล่ะ สอนลูก สอนลูกสอนหลาน ส่วนสิเป็นคนคนหนึ่งบ่แม่นธรรมดาเด้ ฉะนั้นที่บอกว่าเขาเกิดในยุคที่มันเกิดความเจริญเรื่องวัตถุ คุมื้อนี้สบายเด้ ฮ้อนก็แต๊บ หนาวก็แต๊บ นะ บ่ได้หิวน้ำ บ่ได้ มีแต่ความสะดวกสบาย เขาก็เลยบ่เห็นความทุกข์ มันก็คือใส่สมัยนี้ล่ะ ลูกศิษย์ลูกหาคุมื้อนี้คือกัน เกิดในยุคที่มันเกิดความสำบายคือกันมัน บ่คือครูบาอาจารย์ ประวัติครูบาอาจารย์เก่าๆ เด้ บ่ได้อยู่สะดวกสบายเด้ มีแต่ความทุกข์เท่านั้นน่ะ อยู่ในสถานที่ต่างๆ ป่าช้าบ้าง ภูเขาบ้าง ไปแสวงหาคุณธรรม แสวงหาความดี นี่ มันก็เลยได้ของดี แลกมาด้วยความยากลำบากพอสมควรเด้ นี่ แต่ว่าลูกศิษย์สมัยนี้บ่เป็นจั่งซั้นเด้ คือลูกหมู่เฮาน่ะ สมัยนี้มันบ่เคยเจอกับความลำบาก นิดๆ น้อยๆ เขาอดทนบ่ได้ นี่ล่ะ บาดนี้มันก็เลยอยู่ในวินัยข้อหนึ่งที่บอกว่า อันตรายของภิกษุบวชใหม่มีอยู่สี่ข้อ มันเห็นได้ชัดเลยทุกมื้อนี้ เห็นได้ชัดแนวใด เป็นคนขี้เกียจขี้คร้าน ทนต่อคำสอนบ่ได้ เนี่ย ขี้เกียจทำตาม นะ สุดท้ายรักผู้หญิง เราว่ารักผู้หญิง ตัวนี้เราว่าเป็นอันตรายของภิกษุบวชใหม่ บ่ว่าสิบวชใหม่บวชเก่าคือกัน ถ้าว่ามีความสำนึกสำเนียก พิจารณาใคร่ครวญ มันก็สิเป็นในลักษณะนั้น คือลูกหมู่เฮาคือกัน นะ มันก็เลยเป็นสิ่งที่บอบบาง นะ บอบบางในการคำสอน นะ คุมื้อมีแต่ได้โอเอาเด้ โอเอาลูก นะ มันบ่คือคุสมัยก่อนเด้ พอสันแข้งกับสันแข้งลอยก็มี สมัยก่อน มันก็เลยได้ดี ทุกมื้อนี้เห็นบ่ ถ้าผู้ใดจบ ม.3 ลูกหมู่เฮาน่ะ ถ้าจบ ม.6 ถือว่าดีเติบเด้ คุมื้อนี้มันจบไสหมู่เจ้าว่า ม. ม.1 ครึ่ง ม.2 ครึ่ง ว่าซั่น มันพอกระเทิน จะว่าถามว่า เอา อันโรงเรียนหมู่เจ้าหลักสูตรมันถึงนี่บ่ ซั่นน่ะ ก็เลยว่าให้เขานะ เพราะว่ามันหลายเด้ มันจบ ม.1 ครึ่ง ม.2 ครึ่ง มันไปบ่โรงเรียน ไปอยู่ บางคนก็ไปบ่ฮอดโรงเรียน บางคนก็เลยโรงเรียนก็มี ลักษณะนั้น ฉะนั้นคือ ลูกศิษย์ลูกหาสมัยนี้คือกัน นี่ล่ะ ถ้าครูบาอาจารย์เว้าแน่ มันบ่ เป็นคนที่บอกว่าขันติมันหน่อยนะ ซึ่งเตือนครูบาอาจารย์ทุบแล้ว เห็นบ่ ทุบแล้วทุบอีก บอกแล้วบอกอีก คือหลวงพ่อนี่ล่ะ ช่วงมาอยู่ใหม่ๆ โอ้ย ถ้าผิดแน่เนี่ย เพิ่นสิเว้าต่อหน้าโยมเด้ เนี่ย ต่อหน้าโยมโลดนะ แต่แม่นผู้ข้าน่ะ โอ้ย พออยากมุดดินแก่นนี่ลางเทื่อนะ ถ้าผิดแน่นะ บาดเมื่อไปอยู่จั่งซั้นจั่งรู้จักคุณ เนี่ยที่บอกว่าผู้เฒ่าเพิ่นยังว่า ถ้าหนู เนี่ยเพิ่นเอิ้นน่ะ หนูกัดหมอนจั่งฮู้จักคุณแมว ลักษณะนั้นนะ เนี่ย ลูกแขนแอวจั่งรู้จักคุณพ่อคุณแม่ นี่ล่ะ เพิ่นบอกเพิ่นสอนเพื่ออยากให้ลูกเต้าได้รับได้ดี บ่มีไผดอกลูก บ่มีพ่อแม่ผู้ใดอยากให้ลูกเจ้าของได้ชั่วดอก บ่มีผู้ใดสอนดอก มึงเด้อไปเป็นโจรเด้อ บ่ได้มีไผสอนนะ อันนี้คือกัน ฉะนั้นบางครั้งคำสอนของครูบาอาจารย์นะ เพื่ออยากให้ลูกศิษย์ลูกหาคือหมู่เฮาล่ะ สอนลูกสอนหลาน อยากให้ได้ลูกได้ดี แต่บางครั้งลูกเฮาก็คือว่ามันเป็นลักษณะที่ว่ามันเกิดในยุคที่เกิดความสะดวกสบายนั่นน่ะ แล้วพิจารณาเบิ่งว่าถ้าสิ่งใดได้มาโดยง่าย มันสิบ่เห็นคุณค่าในสิ่งนั้นเด้ ลองพิจารณาเบิ่งเด้อ ถ้าสิ่งใดได้มาโดยยาก ด้วยความลำบากของเจ้าของ ด้วยความพยายามของเจ้าของนี่ มันสิมีความภาคภูมิใจ คือช่วงที่มาอยู่นำหลวงพ่อนี่แหละ เพิ่นขัดกิเลสคักๆ เด้ แต่ก่อนเมื่อเข้ามาแล้วน่ะ ขาบาตรก็ต้องได้เฮ็ดเอาเอง ถลกบาตรก็ต้องเฮ็ดเอาเอง ขาบาตรนี่ฝึกเฮ็ดทั้งไตเกี่ยวกันอยู่ มีความภูมิใจ ถึงสิบ่งาม แต่ว่าเฮ็ดเป็นเฮ็ดได้ มีความภูมิใจ ถลกบาตรคือกันเด้ ถลกบาตรก็ต้องถักเอง ต้องถักเอง บ่เคยถักก็ต้องฝึกหัดถักบริขารนะ อยากได้เส้นน้อยๆ ไหมพรม เพิ่นก็ซื้อเส้นใหญ่ๆ มาให้บัด โอ้ย ว่าแม่นเม็ดข้าวโพดนะ อันนี้เพิ่นขัดกิเลสเฮานะ เมื่อมันเป็นแล้วมันก็เลยเกิดความภูมิใจในสิ่งที่เจ้าของเฮ็ดมา เพราะหยัง เพราะบ่เคยเฮ็ดนะ บ่เคยเฮ็ด บ่เคยทำในลักษณะบริขาร มันก็เลยเกิดความภูมิใจ เกิดความรักในบริขารของเจ้าของ อันนี้เพิ่นลักษณะสอนนี่ ฉะนั้นที่เราหมู่เฮาท่านทั้งหลาย คือมาแสดงออกถึงบุคคลที่เป็นที่รักก็ว่าได้ เป็นที่เคารพก็ว่าได้ ฉะนั้นครูบาอาจารย์เพิ่นเอิ้นว่า พ่อแม่ครูอาจารย์ เป็นทั้งพ่อทั้งแม่ เป็นทั้งครู เป็นทั้งอาจารย์ อันนี้ล่ะ ฉะนั้นที่บอกว่าบุคคลผู้หาได้ยากสองอย่าง หนึ่งก็คือบุพการี บุพการีในที่นี้คือไผ สูงสุดคือพุทธเจ้านะ สูงสุดคือพุทธเจ้า คำว่าบุพการีในที่นี้ บุคคลใดก็แล้วแต่ เฮ็ดคุณงามหรือว่าเฮ็ดคุณ สร้างคุณกับเฮานะ บุคคลนั้นเป็นบุพการี สูงสุดก็คือพุทธเจ้า บุคคลที่ชี้แนะนะ ชี้แนะทุกสิ่งทุกอย่างให้สาวกทั้งหลาย รองลงมาคือครูบาอาจารย์ รองลงมาก็คือพ่อคือแม่ นะ คือญาติพี่น้อง ญาติผู้ใหญ่ลักษณะนั้น แล้วว่าบุคคลใดก็แล้วแต่เฮ็ดคุณกับเฮา เรียกว่าบุพการี พุทธเจ้าเพิ่นเฮ็ดแล้ว เพิ่นเฮ็ดหน้าที่ ทำหน้าที่แล้ว บาดนี้สาวกทั้งหลาย นี่ควรทำกับพุทธเจ้า เรียกว่าตอบแทน เรียกว่ากตัญญูกตเวทิตาคุณ ในลักษณะหนึ่งก็เรียกว่าบูชา บูชาก็มีสองอย่างนี่ อามิสบูชาเหมือนจั่งซี้ล่ะ นี่ เหมือนจั่งซี้ ดอกไม้ธูปเทียน อันนี้เรียกว่าอามิสบูชา เพิ่นก็บ่ได้ห้าม แต่ว่าพุทธเจ้าเพิ่นสรรเสริญในการปฏิบัติบูชา ที่จริงแล้วลูกศิษย์ลูกหาญาติพี่น้อง ถ้ามีโอกาส มื้ออื่นก็สิสลายร่าง ก็คือเผาสรีระหลวงพ่อ ถ้าบุคคลที่มีความกตัญญูในลักษณะแสดงออก คือการปฏิบัติบูชา นี่ ถือศีลแปดจักมื้อหนึ่ง คืนหนึ่ง สองมื้อ สามมื้อ ก็ยังดี ลักษณะนั้นนะ แล้วหมู่เฮาเนี่ย บ่ว่าอยู่ไสก็แล้วแต่ บวช มักแต่บวชจูงล่ะ จั่งนะ มารู้จัก มารู้จักอยู่นะ บวชจูงคือหยัง เวลาพ่อตายแม่ตาย บวชชั่วโมงหนึ่งนะ บวชจูงว่าซั่น นี่ อันนี้คือความหมายบ่เข้าใจนะ บวชจูง จูงไปสำหรับจูงไปเผา แม่นบ่บวชผู้ใดจูงมันก็เผาไหม้เบิดนั่นน่ะ คำในที่นี่ละว่าจูง ในที่นี่ละว่าจูงพ่อจูงแม่ขึ้นสู่สวรรค์ซั่นเด้ พ่อแม่บ่มีศรัทธา เฮ็ดให้เพิ่นมีศรัทธา ลักษณะนั้น เห็นบ่ ลูกบวชก็ได้บวชนะ ได้มาส่งข้าวส่งน้ำลูก เวลาลูกสึก บางครั้งก็สึกนำลูกก็มีเด้ นี่ ฉะนั้นนี่บอกว่า หน้าที่ของลูกศิษย์ลูกหา หน้าที่ของสาวกทั้งหลาย ที่ควรนะแสดงออก คือต้องกระทำต่อบุคคลที่มีคุณกับเฮา อย่างเช่นสูงสุดก็คือพุทธเจ้า หน้าที่ที่จะตอบแทนก็คือสาวกทั้งหลาย ตอบแทนแนวใด ดำรงตนในลักษณะการที่ว่าเมื่อเจ้าของอยู่ในลักษณะใด เพศใด เป็นอุบาสกอุบาสิกา ซึ่งอยู่ในบริษัทหนึ่งในทางพุทธศาสนา เรียกว่าพุทธบริษัทสี่นั่นแหละ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ซึ่งที่เป็นสิ่งที่จะขับเคลื่อนให้พุทธศาสนาให้เกิดความเจริญ คำว่าเจริญในที่นี้เจริญจิตเจริญใจ บ่แม่นเจริญวัตถุสิ่งของเด้ อันนั้นนะไปก็เป็นแง่หนึ่ง ถ้าคนเฮาบ่เจริญจิตเจริญใจ บาทหนึ่งก็บ่ออกเด้ เพราะบ่เห็นความสำคัญในการเสียสละ ฉะนั้นได้ยินได้ฟังครูบาอาจารย์ ได้ยินนะ ได้ศึกษาในทางพุทธศาสนา เข้าใจคำสอน จึงเสียสละออกจากความตระหนี่ เป็นวัตถุสิ่งของแล้วว่าถาวรวัตถุเอาไว้ในศาสนา จะเป็นเฮ็ดหยังก็แล้วแต่ เป็นสิ่งที่มีความหมายนะ ถ้าเฮ็ดไร่เฮ็ดนาเฮ็ดบ้านเฮ็ดสวนก็ได้อยู่นะ ได้อยู่ในเมื่อมีชีวิตอยู่นั่นล่ะ เมื่อหมดลมหายใจปุ๊บ สิ่งเหล่านั้นก็บ่มีความหมายสำหรับเฮาเด้ นี่ ฉะนั้นนี่ล่ะ ข้าวของเงินทองทุกบาททุกสตางค์ที่เฮาหามาได้ นี่ ก็เป็นประโยชน์ เมื่อเฮามีชีวิตอยู่ เมื่อเบิดลมหายใจ สิ่งเหล่านั้นก็บ่มีความหมายสำหรับเฮา แต่เป็นสิ่งที่มีความหมายสำหรับผู้อยู่เป็นลูกเป็นหลาน อันนั้นก็ว่าไป ฉะนั้นก็เลยว่าเนี่ย อาศัยคนตายผู้ตายเนี่ย เป็นครูสอนผู้อยู่ให้เกิดความเข้าใจ บ่ให้ประมาทในชีวิต แม้แต่พุทธเจ้าคือกันเด้ ก่อนพุทธเจ้าจะปรินิพพาน เพิ่นยังมาฮ้องบอกสาวกทั้งหลาย ดูก่อนภิกษุทั้งหลาย สังขารทั้งหลายไม่เที่ยง พวกเธอทั้งหลายจงทำความไม่ประมาทให้ถึงพร้อมเถิด ถ้าฟังซื่อๆ แล้วบ่พิจารณา บ่ใคร่ครวญ ก็ฟังซื่อๆ ก็แล้วไป แต่ถ้าเฮาฟังแล้วพิจารณา สิเป็นคำใดก็แล้วแต่ มันสินำมาซึ่งความเข้าอกเข้าใจในข้ออรรถข้อธรรมในสิ่งเหล่านั้น เป็นไปเพื่อความเข้าใจในธรรม นะ เฮามีความประมาทบ่ในชีวิต ลักษณะนั้นนะ ประโยชน์ตนเฮ็ดไป ประโยชน์ผู้อื่นเฮ็ดไป เนี่ย ถ้าเฮามัวแต่ประมาทในชีวิตในวัย มีแต่ความเพลิดเพลินในทรัพย์สมบัติ เพลิดเพลินในสิ่งที่เจ้าของมีของเป็น มันก็เลยเป็นสิ่งที่เนิ่นช้าในการเข้าสู่คอง เข้าสู่ทางความดี เพราะหมู่เฮาท่านทั้งหลายอาศัยของเก่าเด้ อาศัยของเก่าคือหยัง เรียกว่าบุญก็ว่าได้ เหมือนหมู่เฮาท่านทั้งหลายน่ะ มะยังภันเต วิสุงวิสุง เพื่อหยังบัดนี้ เพื่อหมู่เฮาที่เป็นบุคคลผู้มีศีล ซึ่งทั้งข้อห้าข้อนี่ล่ะ เป็นสมบัติของมนุษย์เด้ เป็นสมบัติของมนุษย์ ที่เฮ็ดให้หมู่เฮาท่านทั้งหลายครบอาการ 32 เพราะตรงนี้ ฉะนั้นอดีตเป็นสิ่งที่มันผ่านมา เฮาบ่ฮู้สามารถสิเข้ารู้ได้นะ บ่สามารถว่าเฮาเฮ็ดหยังมาแน่ แต่ต้องเข้าใจว่าเฮาเฮ็ดดี และว่าสร้างเหตุและผลดี จึงได้เกิดขึ้นมาเป็นคนนะ จึงได้เกิดขึ้นมาเป็นคนเด้ นี่เห็นบ่ ฉะนั้นหมู่เฮาท่านทั้งหลายเนี่ยได้เกิดขึ้นมาเป็นคน เพราะรู้จักพัฒนานะ รู้จักพัฒนาเด้ พัฒนาหยัง พัฒนาจากความเป็นสัตว์เดรัจฉาน เอ้ย พัฒนาจากความเป็นสัตว์นรก เปรต อสุรกาย แล้วก็สัตว์เดรัจฉาน ออกจากสิ่งเหล่านั้นแล้วมาเกิดขึ้นเป็นคนนะ แล้วก็มาพัฒนาจากความเป็นคนมาสู่ความเป็นมนุษย์ เห็นบ่ มนุษย์กับคนแตกต่างกันจั่งใดบัด นี่ล่ะ คำว่าพัฒนาคือเฮ็ดให้มันดีขึ้น เห็นบ่ คือสมัยก่อนบ่ทันเป็นจั่งซี้เด้ มาบัดนี้ก็แตกนะ แปลกหูแปลกตา เพราะเพิ่นบ่ได้อยู่คือเก่า ต้องอาศัยการพัฒนา ก็คือเฮ็ดให้มันดีขึ้น หนทาง แต่ก่อนก็มีแต่ไง คุมื้อนี้เป็นคอนกรีต เป็นทางลาดยาง แต่ก่อนก็ใช้เทียน ใช้กระบอง คุมื้อนี้เป็นไฟฟ้า อันนี้คือความหมายพัฒนา คือเฮ็ดให้มันดีขึ้น นี่ อันนี้คือพัฒนาภายนอก ส่วนพัฒนาภายใน บัดนี้มันอยู่กับหมู่เฮานี่ล่ะนะ ฉะนั้นที่บอกว่าเฮาพัฒนาจากความเป็นสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉานแล้ว มาสู่ความเป็นมนุษย์ แล้วมาสู่ความเป็นคน แล้วมาสู่ความเป็นมนุษย์ บัดนี้พัฒนาจากความเป็นมนุษย์สิไปเป็นหยังบัด พ่อใหญ่ตอบ จักติ คักบ่บัด บ่ฮู้จักทางย่างบัดนะ ฮู้จักทางย่างของเจ้าของตั๊ว บางคนถาม ไปนรกว่าซั่น ก็บ่แน่นอนคือกัน อยู่กับหมู่เฮาเองนี่ล่ะ ว่าสิไปนรก หรือสิไปสวรรค์ หรือสิไปนิพพานนะ เพราะอยู่กับหมู่เฮาเอง ฉะนั้นที่บอกว่าคำว่าพัฒนาคือทำให้มันดีขึ้น หมู่เฮาก็อย่าไปกลับไปหม่องเก่าซั่นเถาะ รู้อยู่ว่ามันบ่ดี ฉะนั้นก็ต้องหนีออกจากสิ่งเหล่านั้น เห็นบ่ พัฒนาจากความเป็นมนุษย์ไปสู่เป็นอริยชน เป็นอริยเจ้า เมื่อเป็นอริยเจ้าขึ้นมาบัดนี้ เปรียบเสมือนการตอบแทนพุทธศาสนา เป็นบุคคลประกาศพุทธศาสนา สืบต่อพุทธศาสนาให้เกิดความเจริญ เพราะเจริญทั้งภายนอกและภายใน อันนี้คือการตอบแทนอย่างสูงสุดในทางพุทธศาสนาที่บอกว่า อามิสบูชา ป ฏิบัติบูชา เนี่ย การปฏิบัติบูชามันก็เลยได้ผลนะ อันนี้คือกัน เนี่ย หมู่เฮาท่านทั้งหลายเป็นลูกเป็นหลาน เป็นลูกศิษย์ลูกหา มาแสดงออกนะ เอากายของตน วาจาของตน จิตใจของตนนะ มาประพฤติปฏิบัตินะ เพื่อเป็นในการบูชาบุคคลที่หมู่เฮานับถือ อันนี้คือกัน ฉะนั้นเนี่ย ถ้าตราบใดหมู่เฮาท่านทั้งหลายพิจารณาใคร่ครวญ ตราบใดที่หมู่เฮาท่านทั้งหลาย ยังมีกิเลสก็ว่าได้ บ่ว่าไผ สิเป็นพระเป็นโยมก็แล้วแต่ ตราบใดที่ยังบ่ถึงที่สุดของทุกข์ บอกง่ายๆ ก็คือมีกิเลสนั่นแหละ หมู่เฮาท่านทั้งหลายก็ต้องมาเวียนว่ายตายเกิดในวัฏสงสาร เรียกว่าเกิดในภูมิน้อยภพน้อยภพใหญ่ ภูมิน้อยภูมิใหญ่ เวียนว่ายตายเกิดอยู่จั่งซี้ล่ะ แต่สิ่งที่สำคัญที่ในทางพุทธศาสนาสอนให้หมู่เฮาเกิดความรู้ความเข้าใจในการที่จะเกิดขึ้นมานะ นี่ล่ะเกิดขึ้นมาเป็นคนเป็นมนุษย์ มาอาศัยโลกนี้ อาศัยโลกนี้ทำความดีเด้ เห็นบ่หมู่เฮาท่านทั้งหลาย ชีวิตชีวิตหนึ่งบ่โดนเด้ อย่างหลายก็ 100 เกิน 100 ก็ยากก็น้อย มีอยู่เกิน 100 แต่ก็น้อย เห็นบ่ คือจั่งหลวงพ่อจั่งซี้ 80 กว่า เพิ่นก็ไปแล้ว นี่ อันนี้คือเป็นครูเด้นี่ คือเตือนเจ้าของ สักวันหนึ่งเนาะ เราก็จะเป็นเช่นนี้ อันนี้ที่บอกว่ามาเบิ่งของดี บ้านนี้ วัดนี้มีของดีให้ดู ก็คือความจริงนะ ความจริงที่หลวงพ่อเพิ่นแสดงสุดท้ายให้เบิ่งนะ ซึ่งบ่มีไผอยากแสดงเด้ แต่ก็สิได้แสดงเบิดทุกคนนะ ฉะนั้นหมู่เฮาท่านทั้งหลายที่บอกว่า ตราบใดที่ยังไม่ถึงที่สุดของทุกข์ ก็ต้องมาเวียนว่ายตายเกิดในวัฏสงสาร ซึ่งไม่มีเบื้องต้นท่ามกลางและที่สุด นี่เนี่ยเป็นสิ่งที่สำคัญ พิจารณาใคร่ครวญนะ แต่ว่าเมื่อเกิดขึ้นมาแล้ว อาศัยคำสอน รู้จักบาปบุญคุณโทษ รู้จักที่จะเอาทางรอดเจ้าของ ซึ่งอาศัยคำสอน เรียกว่าอาศัยครูบาอาจารย์ มาบอกมากล่าวมาชี้บอกหนทางไปสู่ความพ้นทุกข์ คล้ายๆ ที่ว่ามาสร้างเหตุนั่นน่ะ เพราะอดีตเป็นสิ่งที่ผ่านมา เฮาบ่รู้จัก แต่ว่าต้องเข้าใจว่าเฮาสร้างความดีนั่นน่ะ สร้างเหตุที่มันเป็นสิ่งที่ดี จึงมาเป็นนะ มาเป็นคนเป็นมนุษย์เนี่ย ได้มาสร้างความดี ให้มาให้ทาน มารักษาศีล มาเจริญเมตตาภาวนา ซึ่งสามอย่างนี้เป็นบาดฐานของการสร้างความดีของมนุษย์ แต่ถ้าผู้ใดเกิดความหลงนะ หลงหยัง หลงเอากายไปทำความชั่ว ทำบ่ดี มันก็เลยเป็นเหตุ สร้างเหตุที่มันบ่ดี ซึ่งพระคุณเจ้าแต่ละมื้อเพิ่นก็สิสวดให้ฟัง สวดบ่แม่นสวดให้คนตายฟังเด้ สวดให้คนเป็นนี่แหละ กุศลาธัมมา อกุศลาธัมมาน่ะ เนี่ย สิ่งที่เป็นกุศลนำมาซึ่งความสุข ซึ่งอาศัยกาย อาศัยกาย อาศัยวาจา อาศัยใจ ตรงนี้เรียกว่าอุปกรณ์ของการสร้างความดีและความชั่วมีกันทุกคน แต่หมู่เฮาสิไปเฮ็ดความดีหรือความชั่ว มันก็ขึ้นอยู่กับเฮา ถ้าเอาไปทำความชั่ว มันก็เป็นอกุศลาธัมมา นี่ ถ้าเอาไปทำความดีแล้วเป็นกุศลาธัมมา ให้ผลมีความสุข นี่ ฉะนั้นหมู่เฮาท่านทั้งหลายเนี่ย เมื่อได้ยินได้ฟังแล้ว สิเฮ็ดความดีหรือความชั่วเท่านั้นน่ะ เนี่ย มันอยู่กับหมู่เฮาเองเด้ บ่มีไผสิมาเฮ็ดให้เฮาดอก ฉะนั้นนี่ล่ะ มาอาศัยหลวงพ่อเป็นครูสอนหมู่เฮาท่านทั้งหลาย สอนให้เกิดความเป็นคนที่บ่ประมาท สูงสุดคือพุทธเจ้านั่นล่ะ เพิ่นเป็นผู้เลิศ เป็นผู้ประเสริฐ เพิ่นก็หนีบ่พ้นคือความตาย ตายในที่นี้คือทางกายของเพิ่นซื่อๆ เพราะเป็นสิ่งที่ทนอยู่บ่ได้ เนี่ย การตายคือการแตกสลายของสังขาร นี่แหละ ของที่มันคุ้มครองอยู่นี่แหละ เฮาก็ไปพิจารณาใคร่ครวญสังขาร ซึ่งอาศัยธาตุทั้งสี่ ดิน น้ำ ลม ไฟ อาศัยขันธ์ทั้งห้า รูป เวทนา สัญญา สังขาร ซึ่งประกอบกันเข้าเป็นคนเป็นมนุษย์ นี่ สิ่งเหล่านี้มันบ่สามารถที่ดำรงอยู่ได้ตลอดกาล นี่ล่ะ อาศัยความสามัคคีของสังขาร อาศัยความสามัคคีของธาตุสี่ มันจึงอยู่ได้ ถ้าธาตุใดธาตุหนึ่งขาดความสามัคคี มันก็เกิดผิดปกติ ไฟบ่ทำงาน เห็นบ่ ไฟบ่ทำงาน ลมบ่ทำงาน มันก็เกิดผิดปกติ ลมเข้าแล้วบ่ออก เฮาก็อยู่บ่ได้ ลักษณะนั้นเด้ ถ้าไฟหรือว่าน้ำ ลมมันดับบัดนี้ เย็นจ้อยแล้วเด้ ลมบ่เข้า อันนี้คือกัน ฉะนั้น มาทบทวน มาใคร่ครวญ ชีวิตของคนบ่ยาว บ่ยืดยาวเด้ บ่ยืดยาวเลยเด้ มีเพียงแค่ลมหายใจเข้าและออกเท่านั้น ลมหายใจเข้าแล้วบ่ออกก็อยู่บ่ได้ ลมหายใจเข้าแล้วอมบ่ออกก็อยู่บ่ได้คือกัน ฉะนั้นครูบาอาจารย์จึงมาสอนให้เกิดมาภาวนา มาเบิ่งลมหายใจเจ้าของ ตรงนี้ล่ะ นี่ล่ะจึงเราอาศัย นี่ อาศัยวัดเป็นสถานที่ศึกษา อาศัยโลกนี้ที่เฮาได้เกิดขึ้นมา อาศัยตระกูลที่มีสัมมาทิฏฐิ จะได้มาสร้างความดี นี่ เมื่อได้เฮ็ดได้สร้างต้องเป็นสิ่งที่เป็นเหตุและผลให้มาถึงปัจจุบัน แต่ว่าอนาคตเป็นสิ่งที่ยังมาบ่ถึง แต่อาศัยปัจจุบันนี่ล่ะ ซึ่งจะเป็นเหตุและปัจจัยทั้งอดีตและอนาคต อยู่กับหมู่เฮาท่านทั้งหลาย ฉะนั้นมื้อนี้หมู่เฮาท่านทั้งหลาย มาแสดงออกถึงความเป็นบุคคลที่มีกตัญญูกตเวทีต่อบุพการี ซึ่งเป็นสิ่งที่หาได้ยากในโลกนี้นะ เห็นบ่ พ่อแม่ทำหน้าที่อย่างดีที่สุดนะ เลี้ยงลูกจนใหญ่นะ เลี้ยงลูกใหญ่หลายคน เห็นบ่ แต่ว่าลูกหลายคนเลี้ยงพ่อเลี้ยงแม่เป็นสิ่งที่ยากพอสมควรเด้ คุมื้อนี้ก็เลยถิ่มให้พ่อให้แม่เป็นกำพร้าลูกนะ เอาแต่ลูก เอาแต่หลานล่ะมาไว้ให้เลี้ยง พอได้หยอก พอได้เลี้ยง เลี้ยงแล้วก็เกิดความฮัก ถามยายหนึ่งอยู่บ้านก่อนสิมานี่ เขาเอาลูกมาให้เลี้ยง เอาลูกมาให้เลี้ยงเกิดความฮัก ฮักหลาน ฮ้ายกว่าฮักลูกว่าซั่น จักสิแม่นบ่แม่นล่ะเนาะ ต้องถามหมู่เจ้าล่ะนะ เขามาเอาแล้ว โอ้ย ว่ามันสิไห้ว่าซั่น คิดฮอดหลานว่าซั่น นี่ เพราะหยัง บาดพ่อแม่เขาไปเฮ็ดงานเด้ นี่แหละ ฉะนั้นถ้าเฮาบ่ได้ฝึกได้หัดในด้านจิตใจ มันก็เกิดความเหงา เกิดความว้าเหว่ในสิ่งที่เจ้าของขาดไปหายไป ตรงนี้นี่เอง ฉะนั้นเคยไปวัดหนึ่งที่เขาจัดปฏิบัติธรรมอะ ยายหนึ่งก็เลยเฮ็ดทำบุญหาเจ้าของ โอ้ ได้ยินแต่อันนั้น ไอ้ตลก ได้ยินแต่ตลกเขาว่าบัดนี้ เขาเล่นเห็นบ่ ลุงแนบบ่ ทำบุญหาเจ้าของ บัดนี้เป็นๆ เลยบัดนี้ เห็นคักๆ จังว่ายายนั่นลาวก็ทำบุญหาเจ้าของคือกัน ยายมี อุทิศให้ยายมี หาเจ้าของนั่นล่ะ เฮ็ดเป็นกองบุญอย่างดีล่ะ กล่าวถวายอย่างดีคือกัน อันนี้ได้ยินแต่อันตลกเขาเล่น บัดนี้เห็นของแท้เลยซั่นดอก อันนี้ก็ดีคือกัน เพราะหยัง ถ้าลูกเต้าลูกหลานเฮาเป็นคนที่มีสัมมาทิฏฐิ รู้บาปบุญคุณโทษ นะ รู้จักว่าพ่อแม่เลี้ยงกว่าสิใหญ่เบิดข้าวจักสอบ เบิดเงินจักถัง จักร้อยจักพันก็บ่ฮู้ ถ้าเขาสำนึกสำเนียกในสิ่งเหล่านั้น เขาสามารถตอบแทนก็ถือว่าเป็นบุญคุณเขา แต่ว่าลูกเต้าลูกหลานบางคนอาจสิเฮ็ดบ่ได้บัดนี้ มันเลยเป็นสิ่งที่ให้เกิดความอดอยาก ฉะนั้นหมู่เฮาท่านทั้งหลาย เมื่อเฮามีชีวิตอยู่ เกิดขึ้นมาเป็นคนที่มาเกิดขึ้นมาเป็นมนุษย์แล้วเนี่ย เป็นคนที่มีโชค มีลาภ มีวาสนา เอาความโชคดีของหมู่เฮานั่นน่ะ อย่างน้อยให้รู้จักเฮ็ดติ ทานก็ได้ให้ ศีลได้รักษา ภาวนาได้ประพฤติปฏิบัติ ซึ่งเป็นบาดฐานของการสร้างความดี ถ้าเฮาบ่ได้เฮ็ดได้ทำแล้ว สิได้กินไสบัด อาศัยลูกบ่ อาศัยลูก ถ้าเขามีความสำนึกสำเนียกในบุญคุณ ก็สิพอได้ แต่ถ้าเขาบ่ได้สำนึกสำเนียก เฮาก็บ่ได้กิน ฉะนั้นต้องเฮ็ดเอาเอง พยายามเฮ็ดเอาเอง ซึ่งจะเป็นสิ่งที่แน่นอนที่สุดว่าเจ้าของเฮ็ดแล้วมีความสุข เจ้าของเฮ็ดแล้วได้แน่นอน บ่ต้องไปรอของผู้อื่น ในลักษณะนั้น คือจั่งหลวงพ่อนี่แหละ นี่ เพิ่นก็เฮ็ดมาแล้ว นะ จั่งบอกลูกศิษย์ลูกหานั่นน่ะ บ่ต้องเป็นห่วงเด้อ ว่าซั่นน่ะ คุยกันกับอาจารย์พันธภัย ไปเยี่ยม ช่วงเพิ่นอยู่โรงพยาบาลก็ไปเยี่ยมอยู่ เยี่ยมเพิ่นอยู่ เยี่ยมทั้งสองล่ะ ทั้งพ่อเพิ่นป่วยคู่กัน เยี่ยมทั้งสอง บ่ต้องห่วงผมเด้อ ไปเบิ่งพ่อท่าน ว่าซั่นเพิ่นเว้า นะ อันนี้คือกันนะ ฉะนั้นหมู่เฮาท่านทั้งหลาย ทำหน้าที่ คนเกิดมามีหน้าที่กันทุกคน เกิดเป็นลูก ทำหน้าที่ลูก เกิดเป็นหลาน ทำหน้าที่หลาน เกิดเป็นพ่อเป็นแม่ ทำหน้าที่ของเจ้าของ เกิดเป็นครู ทำหน้าที่ของครู เกิดเป็นพระ ทำหน้าที่ของพระ เกิดเป็นพยาบาล ก็ทำหน้าที่ของเจ้าของ ให้เกิดความสมบูรณ์บริบูรณ์ ปัญหาก็สิบ่เกิดขึ้น อันที่มันเกิดปัญหาย้อนบ่ทำหน้าที่ของตน มันก็เลยเกิดปัญหาเกิดขึ้น พระก็บ่ทำหน้าที่พระ โยมบ่ทำหน้าที่โยม นี่ มันก็เลยเกิดปัญหาขึ้น ทะเลาะเบาะแว้งขึ้นมา ฉะนั้นให้เฮาทบทวนใคร่ครวญ พิจารณาใคร่ครวญให้มันดี ชีวิตที่เฮาเหลืออยู่นี่ บางคนล่วงเลยมา 50 60 เวลาที่ทำความดีอยู่ในโลกนี้บ่หลายเด้ นี่ ก่อนสิลาโลกนี้ไป สร้างความดี คิดยามใดบ่เกิดความเสียอกเสียใจภายหลัง อันนั้นก็บ่ได้เฮ็ด อันนี้ก็บ่ได้เฮ็ด อย่าให้มันได้คิดจั่งซั้น นี่ ฉะนั้นหมู่เฮาท่านทั้งหลายนั่นล่ะ ยังมีสุขภาพพอไปได้มาได้ ทำเอา มันยังสิเป็นสิ่งที่ให้รับรองเจ้าของ เพราะหมู่เฮาท่านทั้งหลายเกิดขึ้นมาในโลกนี้ชั่วครั้งชั่วคราว เป็นอาศัยสถาน เป็นอาศัยที่เนี่ย ในโลกเนี่ย สร้างความดี แต่บางคนเอาไปทำความชั่ว ย้อนหยัง ย้อนอวิชชา คือความหลง ความบ่รู้นั่นล่ะ ไปสร้างความบ่ดี มันก็เลยเกิด มันเป็นเหตุเป็นปัจจัยไปสู่ความบ่ดี เห็นบ่ เข้าคุกเข้าตารางไป เขาปิดสองชั้นสามชั้นก็ม่นเข้าไปเต็มอยู่นั่น วัดเปิดโล่งก็หาคนที่เข้าได้ยาก ก็น่าคิดคือกัน ให้พิจารณาใคร่ครวญ นี่ล่ะ เอา มื้อนี้ก็คือสิสมควรแก่เวลาเนาะ ท้ายที่สุดสุดท้าย ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ และคุณงามความดี ที่หมู่เฮาท่านทั้งหลายได้มาร่วมกันทำได้มื้อนี้ จงมาร่วมกันเป็นตบะ เป็นเดชะ ส่งเสริมให้ดวงจิตดวงวิญญาณให้หลวงพ่อไปสู่สุคติ ในสิ่งที่ปรารถนา แล้วก็ย้อนมาหาหมู่เฮาท่านทั้งหลาย เป็นคนที่มีสติมีปัญญา มีความสุขความเจริญในหน้าที่การงาน ปราศจากโรคภัยไข้เจ็บโดยทั่วหน้ากันทุกท่านทุกคนเทอญ สาธุ